ప్రపంచంలో స్మాలెస్ట్ కంట్రీ ఏది? ఏ. మాల్దీవ్స్, బి. మొనాకో, సి. వాటికన్ సిటీ, డి. శ్రీలంక. ఈ కంట్రీ ఫ్లాగ్ రెక్టాంగిల్ షేప్లో ఉండదు. ఏ. ఇండియా, బి. నేపాల్, సి. జపాన్, డి. చైనా. 24 అవర్స్ కాకుండా 23 అవర్స్ 56 మినిట్స్ ఉన్న డే ఏమంటారు? ఏ. సోలార్ డే, బి. సెంట్రల్ డే, సి. మూన్ డే, డి. ఎర్త్ సైకిల్. వరల్డ్‌లో డీపెస్ట్ ఓషన్ ఏది? ఏ. అట్లాంటిక్, బి. ఆర్క్టిక్, సి. ఇండియన్, డి. పెసిఫిక్. స్టాట్యూ ఆఫ్ లిబర్టీని యూఎస్ఏకి గిఫ్ట్‌గా ఇచ్చిన కంట్రీ ఏది? ఏ. యూకే, బి. జర్మనీ, సి. ఫ్రాన్స్, డి. ఇటలీ.